หมกเห็ดใส่ไข่มดแดงนี่ ใครเคยกินพ่องครับ เมนูนี่นะลำขนาดเลยครับ ลองไปเยียะผ่อเด้อ สวัสดีครับพ่อแม่พี่น้อง นี่ผมจะปาพี่ปาน้องมาเยียะเมนูลำๆ มีใครเคยกินพ่องครับเมนูนี่ หมกเห็ดใส่ไข่มดแดงนี่นะ ผมกินเป็นครั้งแรกเหมือนกันครับ ดีว่าสาวแหม่มอยากกิน ผมก็เลยจัดหื้อเขา กินเป็นครั้งแรกแล้วก็ติดใจเลย จะแช่ไข่มดแดงละลายน้ำแข็งไว้กันก่อน หลังจากนั้นจะมาตี้ครัวริมคลอง วันนี้ผมจะใช้เตาถ่านเอานะครับ มาหมกไข่มดแดง ใช้เตาถ่านแบบนี้มันจะมีความหอมดีนะครับ หลังจากนั้นก็มาดังฟงดังไฟกันก่อนเลย ผมชอบขนาดเลยนะครับ ใช้เตาถ่านเยียะกับข้าวแบบนี้ มันมีความกลิ่นไอของบ้านๆแบบนี้นะครับ ผมชอบดีนะครับเนาะ ตอนนี้ตี้ผมมาดังไฟนี่นะก็ประมาณตี 5 นะครับ ข้าวกับป๋าเสร็จแล้วก็จะไปทำโอทีต่อนะ หยุดแทบจะบ่ได้หยุดกับเขาเลยครับช่วงนี้นะ โหมเรื่องการเรื่องงานขนาดเลยนะครับ ดังไฟไปสักจำลำหนึ่งครับเนาะ มาเก็บผักเก็บไม้กันก่อน ตี้ผมมาเก็บนี่นะก็เป็นผักอีตู่นะ หมกใส่ไข่มดแดงใส่เห็ดนี่นะหอมเหมาะขนาด หลังจากเก็บผักอีตู่เสร็จ เก็บจะไคร้ต่อเลยนะครับ นี่จะไคร้ใบมะกรูดนี่นะ ผมแทบจะบ่ได้ซื้อเลยเนาะ ก็เริ่มกินได้เรียบร้อยแล้วครับ กินได้ทุกอย่างแล้วนะครับตอนนี้ ตี้ผมบ่ได้ปลูกเองนี่นะ ผมซื้อกินทุกวันเลยนะครับ ขาดจะไคร้ใบมะกรูด วันนี้นะร้านค้าแทบจะบ่ได้กินตังค์ผมแล้ว ไอ้นี่นะผมก็เอาไปแค่ปอกินกะปอ เดี๋ยวมันหมดนี่ก็มาเก็บใหม่เอานะครับ จากนั้นผมจะมาเก็บพริกลูกโดดกันก่อนเนาะ เป็นพริกกะเหรี่ยงนะครับ มาเยียะหมกเยียะอย่างนี้หอมดี จากนั้นผมจะเก็บต้นหอมมันตวยนะครับ นั่นผมก็ไปจ่ายตลาดมาสองสามรอบนะครับ ไปหาใบตองเขาเนี่ยหมดตลอด นี่วาระสุดท้ายต้องเอาเลยนะครับเนาะ นี่ก็คงบ่ได้หมกนะครับ ใบตองนี่นะ หลังจากนั้นมาเข้าห้องครัวกันก่อนเลยนะครับ หลังจากนั้นก็มาล้างเห็ดกันต่อ ตี้ผมมาใช้วันนี้ก็เป็นเห็ดขอนขาว ขอนขาวนี่นะจะเอาหมกจะแกงได้หมดนะครับ อยู่ตี้คนชอบคนมักตวยนะครับ หลังจากนั้นก็มาล้างทำความสะอาดให้มันดีๆ ตีนเห็ดนี่นะมันจะมีเศษดำๆมันนะเอาออกตวยนะครับ บางเจ้าตี้เขาเอามาขายนี่นะ บางเจ้าก็เยียะสะอาด บางเจ้าก็เยียะบ่สะอาดนะครับ เวลาเอามาล้างทำความสะอาดตรงตีนดำๆเนี่ยนะ เอาขูดออกให้หมดนะครับ เมนูหมกเห็ดนี่ ผมก็เยียะเป็นครั้งแรกแล้วก็กินเป็นครั้งแรกเหมือนกันนะครับ สาวแหม่มนี่นะเขาก็เยียะกินเป็นประจำ ผมเยียะกินเป็นครั้งแรกนี่ผมก็ติดใจเลยนะครับ ว่ามันลำก็กะลำอยู่นะครับเนาะ ลองไปเยียะไปแป๋งผ่อเด้อ ถ้าใครมีไข่มดแดงนี่นะ จากนั้นก็มาล้างผักล้างไม้ตี้เขาไปเก็บมาตะกี้นะครับ ล้างหม่องฮ้ายหม่องดีนี่กะปอนะครับ เขาปลูกเองบ่ได้พ่นยานะครับเนาะ ล้างสะบัดสะบัดกะปอ หลังจากนั้นมาเติมเครื่องหมกกันก่อน หมกนี่มีอะหยังบ่ใจ๋แม่นก่อ มีหอมแดง ข่า จะไคร้ แล้วก็พริกอย่างน้อยหนึ่ง สาวแหม่มย้ำนักย้ำหนาเลยนะครับ ห้ามใส่กระเทียมอี้นะ เวลาเยียะกับข้าวกับป๋าตังเหนือ มักจะชอบใส่กระเทียมนะครับ ตี้ว่าเมนูบ้านสาวแหม่มนี่นะเขาบ่ใส่กระเทียมเนาะ มันก็เลยย้ำผมมากลัวผมใส่กระเทียมนะ นั่นก็เอาเครื่องแกงอะลงไปตำเลยนะครับ มันแล้วๆประมาณนี้กะปอ นั่นเทเห็ดลงในกระทะเลยนะครับ จากเทเห็ดลงไปเรียบร้อยมาใส่เครื่องแกงกันก่อนเลยนะครับ หลังจากนั้นก็มาปรุงรสชาติตามใจชอบกันก่อนเลยนะครับ ว่ามีอะหยังบ่ใจ๋ อย่างแรกตี้ผมใส่ลงไปนี่ก็เป็นน้ำปลา ตามด้วยน้ำปลาฮ้า ความนัวด้วยผงชูรสนะครับ หลังจากนั้นจะใส่พระเอกของเรื่องลงไปเลยนะครับ เป็นไข่มดแดง มดแดงนี่ไข่ปีนี้ไข่เต้งๆเลยนะครับ เยียะเมนูนี่นะลำขนาดเลยนะ นี่ผมเสียไปอย่างหนึ่งครับ ผมเยียะหมกใหญ่อย่างน้อยหนึ่ง เลยสุกจ๊านะครับ ก็บ่เป็นหยังนะครับเนาะ สุกเหมือนเดิม นั่นผมจะมาใส่ลูกโดดและต้นหอมและผักอีตู่ลงไป จากใส่ผักใส่ไม้ลงไปเรียบร้อยก็คนให้มันเข้ากันอย่างน้อยหนึ่งนะครับ จากเขาคนให้มันเข้ากันเรียบร้อย จากนั้นก็มาตักใส่ใบตองเขาเลยนะครับ ผมเยียะหมกใหญ่แต๊ๆเลยนะครับเนาะ ใส่ผักอีตู่อย่างน้อยหนึ่งครับ เพื่อความหอมเนาะ ตี้ว่าใบตองมันมีน้อย ผมก็เลยเยียะหมกใหญ่นะครับ เยียะหลายๆหมกนี่ก็คงบ่ปอ มีโอกาสเยียะนะ ต้องลองเยียะเลยนะครับ เมนูนี่นะหอมเหมาะขนาด จากนั้นไฟก็เริ่มได้ตี้เรียบร้อยนะครับเนาะ เอามาหมกไฟเลย เริ่มเยียะตั้งแต่ตี 5 เลยนะ เมนูนี่ เยียะตั้งแต่ตอนมืด ตอนนี้สว่านคาตาเรียบร้อย ตอนเอาไปหมกนี่นะ มันใช้เวลาเมินอย่างน้อยหนึ่ง ตี้ว่าเยียะห่อใหญ่ก็ต้องทำใจนะครับ บรรยากาศตอนเจ๊าๆนี่นะ เสียงนกเสียงไก่ขันนี่นะ บรรยากาศดีขนาด ผมนี่นะแทบจะบ่อยากไปทำโอทีเลยนะครับ เป็นเมนูตี้สาวแหม่มมักขนาดเลยครับ หมกเห็ดใส่ไข่มดแดงนี่ นานก็ได้กินเตื้อนะครับ ใจ้ว่าจะได้กินหมั่นนะ แถวชลบุรีนะแทบจะบ่มีขายเลยเมนูแบบนี้ เยียะกินเองนะหมดสิทธิ์แทบจะบ่ได้กินเลยนะครับ นี่ก็หมกแบบบ้านๆบ้านสาวแหม่มเลยนะครับ สูตรสาวแหม่มสั่งมา นี่ผมก็จัดให้เขาเลยนะครับ เพราะว่าเมนูเหนืออีสานนี่นะ ผมจัดให้เขาได้หมดนะครับ ถ้าเขาอยากกิน ข้าวกับป๋านี่นะ หาว่าเยียะยากก็มันก็บ่ยากนะครับ ถ้าเขาเอาใจใส่มัน ไปเยียะไปแป๋งผ่อเด้อ เมนูนี่นะ อย่าพลาด เหมาะขนาด